คลิปต่อไปนี้เป็นคลิปที่หาเบิ่งยากเด้อพี่น้อง เป็นหยังคือหาเบิ่งยากวะติ ผู้เฒ่าสองเฒ่าสิพากันไปส่อนจ้า เริ่มต้นก็มาเริ่มต้นจากป๋าคมกับแม่ใหญ่รจนา พากันถ่ายคลิปซะก่อน พากันซ้อมคลิปเด้ นี่ละ สองสาววัยรุ่นยุค 90 สิพากันไปส่อนว่าซั่น อันนี้คือแม่ใหญ่จอย หรือว่าแม่ใหญ่สายบ้านเฮาเอิ้นกัน ทางหลังนั่นก็แม่นแม่ใหญ่รจนา พากันไปหาหยังวะติพี่น้อง ไปหาส่อนว่ามีแมงอีด แมงคัดโซ่ แมงตับเต่า แมงดาพะนะ บาดนี้ยายจอยกับยายวันลีดีใจหลาย ว่าสิได้ไปส่อนเด้ แล้วเบิ่งนั่นล่ะพี่น้อง ส่อนเอาลมเอาแรง ส่อนไปแล้วบาดนี้ บอกว่าอยากถ่ายคลิปให้อุ๋งอิ๋งว่าซั่น เบิ่งดูล่ะพี่น้อง ยายจอยปีนี้ลาวก็บ่แม่น 80 กว่าปีแล้วบ่จ้า กับยายเฒ่านี่ก็ 80 กว่าคือกันจ้า อุ้ย เบิ่งแหน่ อิหยัง รองเท้าค่ะ ลอยอ่องลองอยู่พี่น้อง ถอดฮอดรองเท้าออกแล้ว บาดนี้ไปส่อน มือส่อนสมัยเก่าเด้นี่ อู้ แล่น 4 คูณ 100 ได้ที่ 1 พุ้นเด้นี่ แม่ใหญ่จอยน่ะพี่น้อง เว้าเรื่องหากินนั้นบ่ต้องห่วงดอก แม่ใหญ่จอยนั่นลาวเป็นแผนกไปขุดมันแซง ส่วนอีแม่ลี่นั่นลาวก็มักขุดมันแซง เทิงมักขุดปูจ้า ตอนนี้ก็ไปได้มาได้นิดหน่อย ก็เลยบอกว่าอยากไปหาลูกหาหลานทางบ้านโนนผักหวาน อยากไปส่อนพะนะ ไปเก็บผักหวานมาแล้วพี่น้อง ได้สามถุง ใหญ่ๆ เอาเมียแกงได้หลายหลาย เบิ่งแม่ใหญ่จอยนี่ล่ะบัดนี้ เทิงส่อนเทิงเต้นล่ะบัดนี้ เต้นไปเต้นมาพี่น้อง ส่อนได้เขียดตัวหนึ่งนี่ล่ะ แต่ว่าก็มัน แม่เขียวเลยว่า อุ้ย นี่เด้ ขนาดได้ตัวเดียวเด้นี่ยังมันปานนี้ ซั่วได้หลาย สิบ่เฝ้าอยู่นี่ติยาย ว่าซั่นว่า พุ้นน่ะแม่ใหญ่จอย เทิงเคี้ยวหมากเด้พี่น้อง เว้าพื้นเคี้ยวหมากนี่ก็ให้อันดับหนึ่งของบ้านหนองปลาขาวคือกัน สาหม่องไปส่อนอยู่นี่ก็เป็นสาติดภูเขาเด้พี่น้อง อยู่กลางภูเขาพุ้นน่ะจ้า หม่องบ้านโนนผักหวาน อุ้ย แม่ใหญ่รจนาก็มันขนาดเลย เบิ่งๆ พี่น้อง เบิ่งไกลๆ พุ้นน่ะ ใส่หมวกสีฟ้าๆ ยายเฒ่าเด้นั่นพี่น้อง มัน มัน บาดนี้ลงไปหาหมู่อีก หว่างหั้นส่อนบ่ได้ มันขนาด เบิ่ง เอ้า พี่น้องเคยเห็นบรรยากาศแบบนี้บ่คะ บ่เห็นโดนแล้วเด้เนาะพี่น้องเนาะ เบิ่งแหน่ภูเขางามงาม ต้นไม้ก็งามคือหยังนี่พี่น้อง ส่อนแล้วๆ เมื่อยแล้ว ใช้เวลาประมาณ 2 ชั่วโมงโดยประมาณ ขึ้นมาเทิงเถียงบาดนี่ โอ้ย เมื่อยหลาย ยายจอยว่า ยายปวดแอว ว่าซั่นว่า หัวแต่เฒ่าได้ 4 ปีนี่ล่ะ ว่าซั่นว่า ว่าเฒ่า จั่งใดว่าเฒ่า แม่ใหญ่รจนาเป็นผู้สัมภาษณ์ ลาวว่าลาวปวดแอว ลาวเลยว่าลาวเฒ่า เฒ่าแต่โดนแล้วอีแม่ สุดท้ายนี้สองยายเฒ่าก็ขอบคุณลูกหลานเด้อ ที่กดติดตาม กดไลค์ กดแชร์ แล้วก็เบิ่งคลิปให้ยายเฒ่าจนจบ พาไปส่อนลมส่อนแล้ง ได้น้อยๆ หนึ่งดอก ลูกหลานเอ้ย มา มากิน เกิดมาว่าบ่เคยเฒ่าปานนี้ติแม่ เฒ่าคักๆ ได้ 4 เดือน หัวแต่เฒ่านี่บ่ แล้วก็เฒ่าได้ 4 เดือน ยังย่างบ่ได้ แต่กี้บ่เฒ่าจักเทื่อ บ่เฒ่า บ่เฒ่า